ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति सुपदान्तिकं। हे कृष्ण करुणासिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमोस्तुते। सप्तकाञ्चन गौरांगी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणे। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। अमर पुराणम श्रीमद् भागवतम 3వ स्कंदम 15వ अध्याయం 10వ श्लोकम। एष देवादितेर्गर्भा ओजः काश्यपमर्पितम् दिशस्तिमिरयन् सर्वा वर्ततेऽग्निरिवैधसि। Translation: As fuel overloads a fire, so the embryo created by the semen of Kashyapa in the womb of Diti has caused complete darkness towards the universe. Purport by Srila Prabhupada, Jai Srila Prabhupada. The darkness throughout the universe is explained herewith as being caused by the embryo created in the womb of Diti by the semen of Kashyapa. So Kashyapa Muni మరియు దితి దేవికి పుట్టబోయే గర్భములో నుండే ఆ శిశువు వల్ల సమస్త ముల్లోకాల్లోని అంధకారము వాటిల్లింది. సో ఈ రకంగా ఎప్పుడైతే భూమికి భారంగా ఉండబోయేవారు జన్మించబోతారో కొన్ని అశుభ సంకేతాలు లోకంలోని వస్తూ ఉంటాయి. అలాగే భగవంతుడు ఎప్పుడైతే వస్తారో, లేకపోయిందా భగవంతుని యొక్క గొప్ప భక్తులు ఎప్పుడైతే వస్తారో అప్పుడు ఈ రకంగా సంకేతాలు వస్తాయి. అది శుభ సంకేతాలు అవుతాయి. సో ప్రహ్లాద్ మహారాజు పుట్టేటప్పుడు కూడా శుభ సంకేతాలు అన్నీ కూడా వాటిల్లాయి. అదే రకంగా ఎవరెవరైతే భక్తులు జన్మించబోతారో లేక భగవంతుడే ఈ లోకంలోని రాబోతారో అప్పుడు కూడా శుభ సంకేతాలన్నీ కూడా వస్తాయి. కానీ ఇక్కడ చాలా చాలా అశుభంగా సంకేతాలన్నీ కనిపిస్తున్నాయి. 11వ శ్లోకం. మైత్రేయ ఉవాచ సప్రహస్య మహాబాహో భగవాన్ శబ్దగోచరః ప్రత్యాచష్టాత్మభూర్దేవాన్ ప్రీణన్ ruchiraya gira. Translation: Sri Maitreya said, thus Lord Brahma, who is understood by the transcendental vibration, tried to satisfy the demigods, being pleased with their words of prayer. Purport by Srila Prabhupada, Jai Srila Prabhupada. Brahma could understand the misdeeds of Diti, and therefore he smiled at the whole situation. He replied to the demigods present there in words they could understand. So, సర్వసాధారణంగా ఇక్కడ ఏ తల్లిదండ్రుల దగ్గరైనా సరే కూడా తన పిల్లలు వచ్చి ఏదైనా బాధ చెప్పుకున్నారు అని అంటే, తండ్రి గారు తల్లి గారు నాకు ఈ కష్టం ఉన్నది, నాకు ఈ బాధగా ఉంది, నాకు భయంగా ఉంది, ఇది ఏమవుతుంది అని అంటే, ముందు తల్లిదండ్రులు కానీ ఎవరైనా వారి శ్రేయోభిలాషి అయితే ముందుగా వారు చెప్పేది ఏంటి అని అంటే, భయపడద్దు, నేనున్నాను కదా, నేను చేస్తాను, నేను చూసుకుంటాను, ఏ మాత్రం కూడా భయపడద్దు, అన్నీ నేను చేస్తాను, ఇలాంటివి ఎన్నో చేస్తాను, నేను ఖచ్చితంగా చేద్దాం, దీని సొల్యూషన్ దొరుకుతుంది అనే ఒక ఆశ్వాసన ముందు ఇస్తారు. కానీ మనసులోనే వారు ఆలోచిస్తూ ఉంటారు ఎలాగా. ఇప్పుడు ఆ పెద్దలు టెన్షన్ తీసుకుంటారు. సో అదే రకంగా ఇక్కడ బ్రహ్మగారు కూడా
వీరికి దేవీ దేవతలకి కష్టం వచ్చింది. ఇది బ్రహ్మగారు దాని సొల్యూషన్ ఖచ్చితంగా ఇస్తారో ఇవ్వరో అనేది మనకి రాబోయే శ్లోకాల్లో తెలుస్తుంది. కానీ ఒకటి మాత్రం తెలిసింది ఏంటి అని అంటే, బ్రహ్మగారికి ఎప్పుడు కష్టం వాటిల్లినా సరే కూడా అతను కూడా భగవంతుణ్ణే ప్రార్థిస్తారు. భగవంతుణ్ణి ప్రార్థించిన దాని వల్లనే ఆ సొల్యూషన్ అనేది వారికి దొరుకుతుంది. కాకపోతే ఇక్కడ చెప్పేదైతే దేవీ దేవతలకి ఒక చిరుమందహాసంతో మీరేమాత్రం భయపడద్దు, చూసుకుందాం అని ఇప్పుడు చెప్పారు. 12వ శ్లోకం. బ్రహ్మోవాచ మానసా మే సుతాయుష్మా పూర్వాజా సనకాదయః చేరుర్విహాస్యసా లోకాల్ లోకేషు విగత స్పృహాః. ఓకే, వర్డ్ టు వర్డ్ మీనింగ్ అది ఎవరైనా చదవండి. ఓకే, నీరజ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. బ్రహ్మ ఉవాచ, బ్రహ్మదేవుడు పలికెను. బ్రహ్మదేవుడు పలికెను. మనస్సు నుండి జన్మించిన వారు. మనస్సు నుండి జన్మించిన వారు. మేనా యొక్క సుతులు యష్మత్ మీకు పూర్వజాహ ముందుగా పుట్టినవారు. సనకాదయః సనకాదులు. చేరుహు సంచరింతురు. విహాయస అంతరిక్షమున ప్రయాణించుచు లేదా ఆకాశమున ఎగుర్చుచు. లోకాన్ భౌతిక ఆధ్యాత్మిక లోకములను. లోకాన్ భౌతిక ఆధ్యాత్మిక లోకములను. లోకేషు జనులయందు. విగత స్పృహ ఎట్టి కోరిక లేకుండా. బ్రహ్మదేవుడు పలికెను. నా మానస పుత్రులగు సనక సనాతన సనందన సనత్కుమారులు మీకు ముందు పుట్టినవారు. కొన్ని మార్లు వారు ఎటువంటి విశేషమగు కోరిక లేకయే భౌతిక ఆధ్యాత్మిక ఆకాశములందు సంచరింతురు. బ్రహ్మదేవుడు పలికెను. నా మానస పుత్రులగు సనక సనాతన సనందన కుమారులు మీకు ముందు పుట్టినవారు. కొన్ని మార్లు వారు ఎటువంటి విశేషమగు కోరిక లేకయే భౌతిక ఆధ్యాత్మిక ఆకాశములందు సంచరింతురు. భాష్యం బై శ్రీలా ప్రభువార్ వారికి జై. కోరిక అను దానిని చర్చించినప్పుడు ఇంద్రియ భోగ కోరికనే మనము అన్వయించము. కానీ సనక సనాతన సనందన సనత్కుమారుల వంటి సాధు పురుషులు ఎటువంటి భౌతిక కోరికను కలిగి ఉండరు. అయినను భక్తి యోగమును ప్రచారము చేయుటకై తమ ఇచ్చానుసారంగా వారు కొన్ని మార్లు విశ్వమంతటను పర్యటింతురు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. Lord Brahma said, my four sons, Sanaka, Sanatana, Sanandana, and Sanat Kumara, who were born from my mind, are your predecessors. Sometimes they travel throughout the material and spiritual skies without any definite desire. When we speak of desire, we refer to desire for material sense gratification.
saintly persons like Sanaka, Sanatana, Sanandana, and Sanat Kumara have no material desire, but sometimes they travel all over the universe out of their own effort to preach the word of self. సో బ్రహ్మగారు ఇక్కడ చెప్తున్నారు. సో వారికి భగవంతుడి గురించి ఏ రకంగా వారికి చెప్తున్నారు అండ్ భగవంతుని భక్తులు ఏ రకంగా ఉంటారు. ఇప్పుడు దేవతలందరూ కూడా వారు విధియుక్త ధర్మాలు ఏంటి అని అంటే భగవంతుణ్ణి ఏ రకంగా సంతృప్తి పరచాలి అనే దానికోసం యజ్ఞయాగాదులు అవంతా కూడా వీళ్ళకి నేర్పించాలి ఈ లోకంలో ఉండే వాసులకి. సో ఆ కార్యంలోని వారికి ఆటంకం వస్తోంది. ఎందుకనంటే అంధకారం అయిపోయింది. ఇప్పుడు వారికి నేర్పించాలి కానీ అంధకారం అయిపోయింది, ఏం చేస్తారు? సో మరి అలాంటప్పుడు మీరు కూడా భగవంతుని కొరకే మీరు చేస్తున్నారు సేవ. సో ఈ రకంగా నీకంటే ముందు సనక సనందాదులు ఆ నలుగురు సనత్ కుమారులు వారందరూ కూడా మీలాగే వారు కూడా ప్రచారం నిమిత్తం అన్ని లోకాలు వారు తిరుగుతూ ఉంటారు. భగవంతుని నామాన్ని ప్రచారం చేయడానికి కోసం వారు తిరుగుతూనే ఉంటారు. వారు ఎక్కడా ఒక చోట అంటూ ఉండరు. వారికి ఎటువంటి కోరికతోని వారు తిరగరు. ఏదో ఒకటి కావాలి అనే ఉద్దేశంతో వారు అన్ని లోకాలు తిరగరు. వారు తిరిగేది కేవలం ఒకే ఒక కారణం ఏంటి అని అంటే భగవన్ నామ ప్రచారం అందరికీ చెయ్యాలి అనే ఉద్దేశంతో వారు తిరుగుతూ ఉంటారు అని చెప్పారు. సో వారికి ఒక ఉద్దేశం అంటూ లేదు. సన్యాసులు కూడా చేయవలసింది ఇదే. హరే కృష్ణ. ఈ లోపల మీరు ట్రాన్స్లేషన్ పర్పట్ అవంతా చదవండి. ఓకే ప్రభుజీ. హరే కృష్ణ. వసుంధర మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. 13 పర్పట్ అన్ని చదివించారు. ఓకే ప్రభుజీ. ప్రభుజీ 13వ శ్లోకం మాతాజీ. ఓకే ఓకే ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. శ్రీమద్ భాగవతం 3వ స్కందము 15వ అధ్యాయము 13వ శ్లోకం. తయేకదా భగవతో వైకుంఠస్య మలాత్మనః యుయుర్వైకుంఠ నిలయం సర్వలోక నమస్కృతం. తయేకదా భగవతో వైకుంఠస్య మలాత్మనః యుయుర్వైకుంఠ నిలయం సర్వలోక నమస్కృతం. తయేకదా భగవతో వైకుంఠస్య మలాత్మనః యయుర్వైకుంఠ నిలయం సర్వలోక నమస్కృతం. అర్థాలు. తే వారు, ఏకదా ఒకమారు, భగవతః భగవానుని యొక్క, వైకుంఠస్య విష్ణు భగవానుని, అమల ఆత్మనః సమస్త భౌతిక యయుః ప్రవేశించిరి. వైకుంఠ నిలయం వైకుంఠ నామక దానము వైకుంఠ నామక ధామము సర్వలోక సమస్త భౌతిక లోక వాసులచే సమస్త భౌతిక లోక వాసులచే నమస్కృతం అర్చనీయములు
నమస్కృతం అర్చనీయములు. అనువాదం ప్రభుజీ. ఆ విధముగా విశ్వములన్నింటినీ పర్యటించిన పిదప వారు ఆధ్యాత్మిక ఆకాశమునందును ప్రవేశించిరి. సమస్త భౌతిక కల్మషముల నుండి విడివడినందున ఆధ్యాత్మిక ఆకాశమున వైకుంఠములుగా పిలువబడి ఆధ్యాత్మిక లోకములు కలవు. అవి పూర్ణ పురుషోత్తముడుగు భగవానుని మరియు అతని విశుద్ధ భక్తులకు నివాస స్థానములు. సమస్త భౌతిక లోకవాసులచే ఆ వందనీయములై ఉన్నవి. అవి వందనీయములై ఉన్నవి. ఆ విధముగా విశ్వములన్నింటినీ పర్యటించిన పిదప వారు ఆధ్యాత్మిక ఆకాశమునందును ప్రవేశించిరి. సమస్త భౌతిక కల్మషముల నుండి విడివడినందున ఆధ్యాత్మిక ఆకాశమున వైకుంఠములుగా పిలువబడు ఆధ్యాత్మిక లోకములు కలవు. ఈ పూర్ణ పురుషోత్తముడగు భగవానునికి మరియు అతని విశుద్ధ భక్తులకు నివాస స్థానములు. సమస్త భౌతిక లోక వాసులచే వందనీయములై ఉన్నవి. భాష్యం చదవనా ప్రభుజీ? సూర్యప్రకాశ్ ప్రభు చదువుతారు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. భాష్యం శ్రీల ప్రభుపాదుల వారికి జై. భౌతిక జగత్తు చింతాగ్రస్తమును దుఃఖమయమును అయి ఉండును. అత్యున్నత లోకము మొదలుకుని అధమమగు పాతాళోకము వరకు ఏ లోకమైనను ప్రతి జీవుడు చింతాగ్రస్తుడు దుఃఖభాగుడే అయి ఉండును. ఈ భౌతిక జగమునందు ఎవరును శాశ్వతంగా జీవింపకపోవటిసే అందులకు కారణము. కానీ నిజమునకు జీవులు సనాతనములు శాశ్వతులు. వారి శాశ్వత గృహములనే అనగా శాశ్వత వాసములనే కోరుదురు. కానీ భౌతిక జగమునందు తాత్కాలిక వాసమును అంగీకరించినందున వారు సహజంగానే దుఃఖపూర్ణులై ఉందరు. ఆధ్యాత్మిక ఆకాశమునందలి లోకములు వైకుంఠములు అని పిలువబడును. దానికి కారణము ఆ లోకవాసులు సమస్త దుఃఖముల నుండి విడివడి ఉండుటయే. వారికి జన్మము మృత్యువు ముసలితనము వ్యాధి అనే ప్రశ్నయే ఉండదు. కనుకనే వారు దుఃఖభాగులుగా లేరు. అట్టి వైకుంఠ వాసులకు విరుద్ధముగా భౌతిక లోకవాసులు సర్వదా జన్మ మృత్యు జరా వ్యాధి భయమును కలిగి ఉండదు. కనుకనే వారు దుఃఖపూర్ణులై ఉందురు. అంతేనా ప్రభు? హరే కృష్ణ ప్రభుజీ. ధన్యవాద ప్రణామ్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. Translation. After thus traveling all over the universe, they also entered into the spiritual sky, for they were free from all material contamination. In the spiritual sky, there are spiritual planets known as Vaikunthas, which are the residence of the Supreme Personality of Godhead and his pure devotees, and are worshipped by the residents of all the material planets. The material world is full of cares and anxieties. In any one of the planets, beginning from the highest down to the lowest patala, every living creature must be full of cares and anxieties, because in the material planets one cannot live eternally. The living entities, however, are actually eternal. They want an eternal home, an eternal residence, but because of accepting a temporary abode in the material world, they are naturally full of anxiety.
In the spiritual sky, the planets are called Vaikuntha because the residents of these planets are free from anxieties. For them, there is no question of birth, death, old age, and disease. Therefore, they are not anxious. On the other hand, the residents of the material planets are always afraid of birth, death, diseases, and old age, and thus, therefore, they are full of anxieties. So, ఇక్కడ చెప్తున్నారు భగవంతుడు, ప్రతి ఇబ్బందిలోని ఒక అవకాశం ఉన్నది అన్నట్టుగా. సో కష్టం వచ్చినప్పుడే వారికి భగవంతుడి గురించి చెప్పాలి. చాలా మంది అంటారు, ఇప్పుడు నేను బాధల్లో ఉన్నాను, ఇప్పుడు మీరు నాకు భగవద్గీత అంతా కూడా పుస్తకాలు అంతా చెప్పడం వద్దు అని అంటారు. అర్జునుడు కష్టాల్లో ఉండేటప్పుడే ఆయనకి భగవద్గీత చెప్పడం అనేది జరిగింది. పరీక్షిత్ మహారాజ్ ఇబ్బందుల్లో ఉండేటప్పుడు చావు ఆయనకి రాబోతోంది, అలాంటప్పుడే శ్రీమద్ భాగవతం చెప్పడం అనేది జరిగింది. సో ఈ రకంగా మిగతా అందరూ దేవీ దేవతలకి కూడా ఎప్పుడైతే ఇబ్బంది వచ్చిందో వారింకా బ్రహ్మగారి దగ్గరికి వచ్చారో ఇది యాక్చువల్గా సరైన సమయం వారికి భగవంతుని గురించి బోధించేదానికి, యోగము గురించి చెప్పేదానికి. సో భగవంతుడి గురించి వారికి తెలియాలి. ఎందుకు తెలియాలి అని అంటే అందరూ కష్టాల్లో ఉన్నారు, బాధల్లో ఉన్నారు, ఆందోళనకి గురవుతున్నారు. ఏమవుతుంది, వారేం చేస్తారు, మన పరిస్థితి ఏంటి, ఆ రకంగా ఆలోచిస్తున్నారు. కాకపోతే బ్రహ్మగారు సూక్ష్మంగా చెప్పాలనుకునేది ఏంటి అని అంటే మనం ఉండే లోకమే ఇక్కడ జన్మ మృత్యు జరా వ్యాధి ఉంటుంది. సో మనకి కష్టాలు అనేది తప్పదు. ఈ లోకం అనే కాదు, ఏ లోకమైనా సరే కూడా ఊర్ధ్వలోకాలు కానీ అధమలోకాలు కానీ భూలోకాల్లో కానీ తప్పదు, కష్టాలు ఇబ్బందులు అనేది వస్తాయి. ఆ కష్టాలు ఇబ్బందులు లేని లోకం అని అంటూ ఒకటి ఉన్నది, అదే వైకుంఠ లోకం. అక్కడ నారాయణుడు ఉంటారు. అక్కడికి కూడా అప్పుడప్పుడు సనక సనందాదులు వెళ్ళి వస్తూ ఉంటారు అని అంటున్నారు. సో ప్రతి ఒక్క జీవికి ఏమంటే వాళ్ళు పెర్మనెంట్ గా ఎక్కడో ఒక చోట ఉండాలని అనుకుంటారు. వారిదంటూ ఒక జీవితం ఉండాలి అని అనుకుంటారు. మనిషి అనేవాడు ఎప్పటికప్పుడు ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి తిరుగుతూనే ఉంటాడు, తప్పదు. ఒక పరిస్థితి నుంచి ఇంకో పరిస్థితికి వారు పయనిస్తూనే ఉంటారు. కొన్నిసార్లు ఆ ప్రయాణం ఆనందకరంగా ఉంటుంది, కొన్నిసార్లు బాధాకరంగా ఉంటుంది, ఇబ్బందికరంగా ఉంటుంది. రెండు రకాలుగా వారు తీసుకోవాలి, తప్పదు. సో ఇక్కడ భగవంతుడు గురించి చెప్తున్నారు బ్రహ్మగారు. అతని లోకం ఎలా ఉంటుంది, సో వారికి ఈ రకంగా కష్టాలు అనేది ఉండవు కాబట్టి అది తెలుసుకోండి ఆయన అని చెప్తున్నారు. 14వ శ్లోకం. భాస్కర్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వసంతి యత్ర పురుషః సర్వే వైకుంఠమూర్తయః యో నిమిత్తేన ధర్మేణారాధయన్ హరిం. వసంతి యత్ర పురుషః సర్వే వైకుంఠమూర్తయః యో నిమిత్తేన ధర్మేణారాధయన్ హరిం. వసంతి యత్ర పురుషః సర్వే వైకుంఠమూర్తయః యో నిమిత్తేన ధర్మేణారాధయన్ హరిం. వసంతి యత్ర పురుషః సర్వే వైకుంఠమూర్తయః
సర్వే వైకుంఠమూర్తయః యో నిమిత్త నిమిత్తేన నిమిత్తేన ధర్మేనారాధయన్ హరిం. ధర్మేణారాధయన్ హరిం. వసంతి వారు వసింతురు. వసంతి వారు నివసింతురు. ఎత్ర ఎచ్చటనైతే ఎత్ర ఎత్తైతే పురుషః పురుషులు పురుషులు సర్వే సర్వులు సర్వే సర్వులు వైకుంఠమూర్తయః విష్ణు భగవానుడు కలిగి ఉన్నట్టి చతుర్భుజ రూపమును భగవానుడు కలిగి ఉన్నటువంటి రూపమును బోలిన రూపమును కలిగి ఉండరు. ఆ వైకుంఠవాసులు వైకుంఠవాసులు నిమిత్త ఇంద్రియ భోగవాంఛ లేకుండా అనిమిత ఇంద్రియ భోగవాంఛ లేకుండా నిమిత్తేన కారణమున నిమిత్తేన కారణమున ధర్మేణ భక్తితో ధర్మేణ భక్తితో ఆరాధయన్ నిరంతరము అర్చించుచు నిరంతరం అర్చించుచు హరిం దేవదేవుడగు హరిని. హరిం దేవదేవుడు హరిని. అనువాదము. వైకుంఠ లోకములందలి పురుషులందరూ రూపములో దేవదేవుని పోలి ఉందరు. వారందరూ ఇంద్రియ భోగవాంఛ లేకుండా హరిసేవ నమున నెలకొని ఉందరు. వైకుంఠ లోకములందలి పురుషులందరూ రూపములో దేవదేవుని పోలి ఉందరు. వారందరూ ఇంద్రియ భోగవాంఛ లేకుండా హరిసేవనమున నెలకొని ఉందరు. చదవమంటారా? ఎవరిని చదువుతారు ప్రభు? చదవండి ప్రభుజీ. జై శ్రీల ప్రభుపాదికి జై. భాష్యము. వైకుంఠ లోకవాసులు మరియు వైకుంఠ లోక జీవనము అనడి అంశములు ఈ శ్లోకమున వర్ణింపబడినవి. తల్లోక వాసులందరూ నారాయణే బోలియందరు. వైకుంఠ లోకములందు శ్రీకృష్ణుని ప్రధానాంశమగు చతుర్భుజ నారాయణుడే అధిష్టాన దైవము. ఇక వైకుంఠ వాసులు సైతము చతుర్భుజులై భౌతిక జగమునందు మనకు గల అనుభవమునకు విరుద్ధముగా ఉందరు. భౌతిక జగమున ఎచ్చటనో మనము చతుర్భుజుడైన మానవుని కాంచబోము. వైకుంఠ లోకమున హరిసేవనము తప్ప అన్యమగు కర్మ లేదు. ఆ సేవ వాంఛాయుతముగా నిర్వహింపబడదు. ప్రతి సేవయు ఏదియోనొక ప్రత్యేక ఫలితమును కలుగజేసినను భక్తులు మాత్రము తమ కోరికలు తీరవలనని ఎన్నడూను అభిలషింపరు. నిజమునకు వారి కోరికలు శ్రీకృష్ణ భగవాను దివ్యమగు ప్రేమయుత సేవను నిర్వహించుట చేతనే పూర్ణమైపోవును. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో మోక్షాలు రకరకాలుగా ఉంటాయి. సో ఇక్కడ మాట్లాడేది సారూప్య మోక్షము. సారూప్య మోక్షం అని అంటే భగవంతుని లాంటి రూపము కలిగి ఉండడం. అలాగే ఇంకా కొన్ని మోక్షాలు సాలోక్య మోక్షము, సాయుజ్య మోక్షము, సో సారిష్టి మోక్షము. సో ఈ రకంగా రకరకాల మోక్షాలు ఉన్నాయి. సో సాలోక్య అని అంటే అదే లోకము. సో ఇక్కడ సారూప్య మోక్షం గురించి మాట్లాడుతున్నారు. సో వైకుంఠ లోకానికి మరియు గోలోకానికి తేడా ఉన్నది. వైకుంఠ లోకము అంటే అవంతా కూడా అబ్సల్యూట్ ప్లాట్ఫామ్ లో చూసుకుంటే అన్ని ఒకటే. కాకపోతే ఒక్కొక్కరు ఒక్కొక్క రూపానికి వారు అటాచ్ అయి ఉంటారు. ఒకవేళ గోలోక చార్ట్ మీరు చూసినట్లయితే మనకి భూలోకము, దానిపైన ఓం భూః, ఓం భువః, ఓం భోగుం సోహ, ఓం మహః, ఓం జనః, ఓం తపః. సో ఈ రకంగా తపర్లోకం, మహర్లోకం, జనర్లోకం, సో తపః, ఓగుం సత్యం అంటే సత్యలోకం అంటే బ్రహ్మలోకం. అది బ్రహ్మలోకం దాకా ఇక్కడది జగదాండంలోది. జగదాండం దాటిన తర్వాత
దేవి మహేష హరిధామ్నే శృతే శృతేషు. సో దేవీ లోకం ఒకటి వస్తుంది. దాని తర్వాత మహేష లోకం అంటే రుద్రుల వారి లోకము. దాని తర్వాత వైకుంఠ లోకాలు. సో వైకుంఠ లోకాలు అగణితంగా ఉంటాయి. సో 1/4 పావు వంతు మాత్రమే భౌతిక లోకాలు, 3/4 వంతు భగవంతుని లోకాలు ఉన్నాయి. సో దేవి మహేష హరిధామ్నే శృతే శృతేషు ఏతే ప్రభావ నిచయ వీతశ్చయేన గోవిందమాది పురుషం తమహం భజామి. సో వైకుంఠ లోకాల్లోని ఎవరైతే నారాయణుడి రూపం అంటే వెంకటేశ్వర స్వామి రూపాన్ని లేక ఎవరైతే భగవంతుని యొక్క చతుర్భుజాకారంతో ధరించి ఉన్న ఆ నారాయణుని రూపం కొలుస్తారో, సో చాలా మంది బ్రాహ్మణులు ఇది వైష్ణవులు శాలిగ్రామ పూజ అది చేస్తారు, లేక భగవంతుని యొక్క ఈ చతుర్భుజాకార రూపాన్ని వారు కొలుస్తారు. సో అటువంటి వారికి భగవంతుడు ఆ రూపంలోనే వారికి దర్శనమిస్తారు. సో వైకుంఠ లోకాలు ఉన్నాయి. సో ఆ వైకుంఠ లోకాల్లోని ఆ భక్తులు కూడా చతుర్భుజాకారంలో ఉంటారు. కానీ అక్కడ భగవంతునికి సేవ ఏదైనా ఒక కోరికతోని, కోరిక అనేది లేకుండా ఉంటేనే వైకుంఠ లోకాలకి వెళ్ళే అధికారం ఉన్నది. కోరికలతో ఉన్నంత దాకా భగవంతుని లోకాలకి వెళ్ళే అధికారమే లేదు. సో అక్కడ నుంచి భగవంతుని లోకం స్టార్ట్ అవుతుంది. సో అక్కడ ఏంటి అని అంటే సమయం, ఈ కాల చక్రం యొక్క ప్రభావం అక్కడి నుంచి శూన్యం. ఎందుకంటే కాలం ఉద్భవించిందే భగవంతుడి నుంచి. అసలు భగవంతుడే కాలం. కాలోస్మి లోక క్షయకృప్త వృద్ధో. సో భగవంతుడే కాలము. కాబట్టి ఆ కాలం యొక్క ప్రభావం అనేది వైకుంఠ లోకాల తర్వాత నుంచి పడుతూ ఉంటుంది. కానీ వైకుంఠ లోకం అంతా కూడా, వైకుంఠ లోకం ఇంకా దానిపైన అంతా కూడా అదే కాలము. కాబట్టి భగవంతుని యొక్క ఇది ఆ కాల ప్రభావం అనేది అక్కడికి పడదు. అండ్ అక్కడ ఏంటి అని అంటే భగవంతునికి కేవలం భక్తియుక్త సేవ చేసుకోవాలనే ఉద్దేశంతోనే భక్తులందరూ కూడా ఉంటారు. ఈ లోకంలో మీరు చూసినట్లయితే చతుర్భుజాకారం ఎవరికీ ఉండదు. మరి ఆ లోకంలో ఎలా వస్తుంది అని అంటే వారు దానికి తగినట్టుగా భక్తి చేసుకోనుంటేనే వారు ఆ సారూప్య మోక్షాన్ని పొందగలరు. సో భగవంతుని లాంటి రూపం దొరుకుతుంది. కానీ అయినప్పటికీ కూడా వారు భగవంతునికి సేవ చేసుకునే దానికోసమనే వారు అక్కడికి చేరుకుంటారు. అండ్ దానిపైన ఇంకేమైనా ఉన్నదా అని అంటే ఎస్ ఉన్నది. దానిపైన అయోధ్యాధామం, దానిపైన గోలోకం. ఎవరైతే శ్రీరామచంద్ర ప్రభు యొక్క రూపానికి ముగ్ధులైపోయి ఆ రూపాన్ని కొలుస్తారో వారు అయోధ్యాధామానికి చేరుకుంటారు. అండ్ ఎవరైతే కృష్ణుడు దేవాది దేవుడు, వాసుదేవ సర్వమితి అని అనుకున్న వారు సమహాత్మ సుదుర్లభ, అటువంటి వారు మాత్రం వైకుంఠ లోకాల నుంచి వారు భగవంతుని యొక్క లోకానికి, గోలోకానికి చేరుకుంటారు. సో ఇక్కడ అది చెప్తున్నారనమాట. And this service is not rendered with a purpose. Although every service has a particular result, the devotees never aspire for the fulfillment of their own desires. So ప్రతి ఒక్క ఏ సేవ అయినా, ఏ కార్యం చేసినా సరే కూడా దాని యొక్క ఫలితం ప్రతి ఒక్కరూ మామూలుగానే ఆశిస్తారు. కానీ భక్తులు అనేవారు దాని ఫలితం ఆశించరు. ఎందుకు అనంటే దానికి వారు కోరుకునేది సంబంధ, అభిదయ, ప్రయోజన 3 ఉంటాయి ప్రతిదానికి. సంబంధ అసలు నాకేంటి, అభిదయ అండ్ ప్రయోజన ఉపయోగం ఏంటి, సో ఏ రకంగా చేయాలి అండ్ దానివల్ల ఫైనల్లీ ఉపయోగం ఏంటి. సో భక్తులకు ఏంటి అని అంటే ఈ 3 కూడా దివ్యమైనటిది ఉంటాయి. సో ఎందుకు అని అంటే భగవంతుడే దివ్యం. జన్మ కర్మచమే దివ్యం ఏవం యో వ్యక్తి తత్వతః. సో భక్తులందరూ కూడా భగవంతునితో ఉండే రిలేషన్షిప్పే దివ్యమైన రిలేషన్షిప్. అందుకోసమే భగవంతుడితో రిలేషన్షిప్, మిగతా వాళ్ళతో రిలేషన్షిప్ అని అంటే వారి యొక్క సంబంధికులు అంటారు. కానీ అదే భగవంతుడితో సంబంధం పెట్టుకున్నాము అని అంటే సో మిత్రుడి రూపంలో కావచ్చు, లేక దాసుడి రూపంలో కావచ్చు, ఏదో ఒక రసంలోని మనం
భగవంతుడితో సంబంధం ఏర్పడిన తర్వాత దాన్ని సంబంధీకులు అని అనరు, లేక సంబంధం అని అనరు, దాన్ని యోగము అని అంటారు. భగవంతుడితో గాని లేక ఒక గురువుతో గాని, ఒక గురు శిష్య పరంపరలోని ఉండేవారితోని మనకి సంబంధం ఏర్పడిందంటే శిష్యుడు అని. ఆ సంబంధం కూడా ఒక సంబంధం లాగా, భౌతికమైన సంబంధం లాగా ఉండదు, అది యోగం అయిపోతుంది. సో ఇనిషియేషన్ తీసుకున్న వాళ్ళందరూ యోగ ప్రక్రియలోకి వచ్చిన వారు. భక్తి యోగ ప్రక్రియ, అది కూడా టు బి స్పెసిఫిక్, అన్నిటికంటే ఉత్తమమైన యోగం. సో ఈ రకంగా భగవంతుడు చెప్తున్నారు, వారికి కోరికలు అనేది ఉంటాయి, కానీ భౌతికమైనది కాదు, ఆధ్యాత్మికమైనది. భగవంతునికి సేవ చేసుకోవాలి, భగవంతుని సంతృప్తి పరచాలి. ఏ రకంగా ఇంకా బాగా సేవ చేసుకోగలరు? సో ఆ రకంగా కోరికలు ఉంటాయి. Their desires are fulfilled by rendering transcendental loving service to the Lord. మరి ఆ కోరికలు ఎలా పూర్తవుతాయి? సింపుల్, ఒకే ఒక పద్ధతి. భగవంతునికి వారు ఏ రకమైన భౌతిక వాంఛలు లేకుండా వారు భక్తిపూర్వకంగా, ప్రేమపూర్వకంగా సేవ చేసుకోవడం అనేది. ఎక్కడైనా ఆ రకంగా ప్రేమపూర్వకంగా ఏ ఉద్దేశము ఆశించకుండా అనేది సేవ చేసుకోవడం ఉంటుందా అంటే, ఒక రకంగా మనకి భగవంతుడు ఎగ్జాంపుల్ ఈ లోకంలోని చూపించారు. తల్లిదండ్రుల ప్రేమ పిల్లల పట్ల. వారి కోరిక ఎప్పటికీ కూడా ఏ రకమైన మోటివేషన్ తోనే ఉండదు. నా పిల్లలు నాకు పెద్ద అయిన తర్వాత నాకు వారు సంపాదించిన డబ్బుల్లోంచి నాకు ఎంతో కొంత ఇస్తారు, లేకపోయిందా వారు నా కోసం ఆభరణాలు చేయిస్తారు. ఒకవేళ ఆభరణాలు చేయించలేకపోయినా, లేకపోయింది ఏదైనా నేను అడిగింది వారు చేయలేకపోయినా సరే కూడా వారికి నేను వెళ్ళి అడుగుతాను, ఏవరా నీకు ఇంత సేవ చేశాను చిన్నప్పుడు అని ఫోటోలు, వీడియోలు అవంతా తీసుకొని ప్రూఫ్ లాగా చూపిస్తాను. ఎక్కడా జరగదు అది. ఏ తల్లిదండ్రి అయినా సరే కూడా వారి పిల్లలకి ఏ రకమైన ఇది లబ్ధి కోసమని అపేక్షించకుండా వారు సేవలు చేసుకుంటారు. ఎందుకు చేసుకుంటారు అని అంటే, నా పిల్లలు. సో భార్య భర్తకి అదే రకంగా సేవ చేస్తారు. సో అదే రకంగా భగవంతుడు కూడా కోరుకుంటున్నది ఏంటి అని అంటే, భగవంతుడు మన కోసం ఎంతో చేస్తున్నారు, మనం అంత, భగవంతుడు కూడా మన దగ్గర నుంచి అంత ఎక్స్పెక్ట్ చేయట్లేదు. మనకి శరీరాన్ని ఇచ్చారు మన కోరికలు తగినట్టుగా. మనం ఏది కావాలనుకుంటున్నామో ఆ రకమైన శరీరం మనకిస్తున్నారు. భగవంతుని భక్తి వద్దని అనుకుంటే మనకి భోగ విలాసాల కోసం కూడా శరీరం ఇస్తున్నారు. అదే భక్తి కావాలనుకున్నారు అని అంటే అన్ని ఇస్తాను అని అంటున్నారు. మనం కాబట్టి తెలివైన వారు ఎవరైనా చేసేది ఏంటి అని అంటే, తెలివని కూడా కాదు, ప్రేమ ఉండేవారు భక్తినే కోరుకుంటారు. ఈవెన్ తెలివి యాంగిల్లో ఆలోచించినా ఆర్ ప్రేమ యాంగిల్లో ఆలోచించినా, భక్తులైతే ఎప్పుడు తెలివి కూడా దానికోసం ఉపయోగించారు. సో అది కూడా ఒక స్టేజ్ దాకా, భక్తి అనే కంటే ముందు వచ్చేంత దాకా, భక్తి వచ్చేంత దాకా బుద్ధి యోగం అనేది ఉపయోగించడం. ఏది చేస్తే మనకు ఉపయోగం, ఏది చేస్తే ఉపయోగం కాదు అనేది. కానీ ఒకసారి భగవంతుని భక్తిలోని పడిన తర్వాత ఆ భక్తి అనేది ప్రేమ కిందన కల్టివేట్ కావాలి. సో అది ప్రేమలాగా ఎప్పుడైతే అవుతుందో అప్పుడు అది మామూలు భక్తి ఉండదు, అనన్యమైన భక్తి అవుతుంది అది. కానీ మనకంతా అనన్యమైన భక్తి ఇంకా లేదు కాబట్టి ఫస్ట్ లోని మనం సాధన ద్వారా ప్రాక్టీస్ చేస్తూ ఉండాలి. సో ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం ఈ సాధన అనేది ఫలిస్తుంది ప్రేమ రూపంలోను. సో ఈ రకంగా భక్తి అనేది చాలా ఇంపార్టెంట్ అంటున్నారు. సో డివోటీస్ నెవర్ aspire for the fulfillment of their own desires. Their desires are fulfilled by rendering transcendental loving service to the Lord. సో ఇక్కడితో మనం విరామం తీసుకుందాము. సో ఒక 2 రోజులు 3 రోజులు